그럼 이제 흥타령을 꾸밀다 런담했고 뒤에 것을 또 하나 배워봐야지 네 시간나면 한 5분이라도 셋 하나도 흥타령을 3불별로 배워둔다 아든 겨울입니다 사실은 우리가 흥타령에서 노래만 꾸밀다 뼈었지만 사실 이 앞소리가 있어 간다 간다 간다니 간다니 이 앞에서 붙여줘야 해요 그냥 조금씩 그럼 한 자라고 쓰시면 괜찮은데 만약 흥타령을 좀 해 볼량으로 마음 먹고 흥타령을 해야 겠다 이 앞머리를 붙여야 하거든 그런데 모르고 안 하는 것과 알면서 한 소절씩만 떼서는 것과 또 다르거든요 모르는 게 거 그 맘을 뚝뚝뚝까지 다 알면서도 그 부분만 벌칙을 하는 것과 또 다르니까 일단 꾸미로다 한다면 앞소리를 배워서 붙여버립시다. 꾸미로다 시작! 꾸미로다 꾸미로다 모두가 다 꾸미로다 꾸미 꾸미로다 꾸미로다 이렇게 둥그려서 내려와야 돼요. 꾸미로다 꾸미로다 모두가 다 꾸미로다 꾸미로다 이렇게 떨어져야 돼요. 시작! 꾸미로다 꾸미로다 모두가 다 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 꾸미로다 깨인 꿈도 꿈이로다 꿈에 나서 꿈에 살고 꿈에 죽어 가는 이 인생 부지겹다 깨인 꿈도 꿈을 무엇더리 아이고 깨우 허허구 나무 정만한 내 해 그럼 이제 앞소리를 배워야 됩니다. 간다 간다네 간다 간다네 간다 간다네 간다 간다네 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 잘 살아라 또 잘 살아라 그렇죠 그렇죠 뭔가 체념조에 징글징글하게 나를 먹이는 누군가 대상이야 참다참다 찌긋지긋했어 떠나 떠난게 이제 체념해 그려 너 잘살라 살아오 나 떠나란게 잘살아 너 잘살으라 이렇게 하는거에요 거기에 체념허고 아이고 너같은거 다 잊어 아이고 잘살아 잘살아 또 잘살으라 아 나 가볼란게 저기로 숨으셔야되겠는데 시작 또 잘살으라 아 아이고 태고 아이고 태고 하하이구에 오 하하이구에 오 성화가 난네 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 나의 도살 사두라라 아이고 태국 허헝 허헝 하하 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 태호 하하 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 성화가 다 내 해 성화가 바다 하하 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 나 하하 하나 간다 네 허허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 허 나는 그러면 거기를 간다를 간다 간다네 간다네 마지막에 순다르고 가야 돼요 끌다가 살짝 자 간다 간다니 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 너 잘 살아라 나는 간다니 너 잘 살아라 살아라 아이고 태국 허허허허허 허허허허 다이로 태국 허허허허 허허허ह 허허허허허허허 허허허허허허허허허허허허허허허선 그리고 전통하시 stab이 돼요 허허허허허anga 허허허헎허허 interactions 허허허허허허허하고 송화가 낫니 송화가 낫니 그러면 이것을 앞소리를 한 다음에 꼬미러다를 붙여서 대부 씹는 거에요 시작! 간다 간다니 나는 간다니 너 잘 살으라 아이고 되고 어허허허허허허허허허허 평화가 낫니 해 꿈이로다 꿈이로다 모두가 나 꿈이로다 너도 나도 꿈속이로 이것저것이 꿈이로다 꿈개인이 또 꿈이로 깨인 꿈도 꿈이로다 꿈에 나서 꿈에 살고 꿈에 죽어 가는 인생 부질없다 개념 꿈꾼 꿈이 무엇뿌리 화이고 내고 하루 성화나 내 해 그럼 이제 새 타령을 조금만 해서